Εμίλ, πώς αισθάνθηκες όλο αυτό τον καιρό που έρχεσαι στο ιατρείο μας? Емил, как се чувстваше през времето, в което трябваше да идваш при нас в кабинета? Добре, много добре. Πολύ καλά. Με τα εμφυτέματα που έβαλες, με τη θεραπεία που έκανες, τι έχεις να μας πεις? За имплантите, които поставихме, и за терапията, лечението, което беше направено, какво можеш да кажеш? Мога да кажа, че отначало беше страх, сега идвам с кеф при него. Μπορεί να πει ότι στην αρχή φοβόταν πάρα πολύ και τώρα έρχεται με κέφι, όπως το είπε ακριβώς. Θα μας σύστηνε σε άλλους φίλους του, σε άλλους γνωστούς του, θα μίλαγε για την κλινική μας? Би ли разказвал за клиниката и за... Аз така правя, даже. Έτσι κάνω κιόλας. Σε ευχαριστούμε πάρα πολύ, Εμίλ. Благодариме ти много. Πιστεύουμε να ξεπέρασες το φόβο που είχες από την αρχή. Надяваме се да си преодолял страха, който имаше в началото. Отдавна, да. Γιατί τώρα που έρχεσαι σε βλέπουμε όλο πιο χαρούμενο. Така или иначе, сега като идваш, ще виждаме доста по-весел. Για τα παιδιά σου που δεχθήκανε θεραπεία στην κλινική, τι έχεις να πεις? А за терапията на децата ти можеш ли да кажеш нещо? Мога да кажа, че съм много доволен. Ходихме при 2-3 други зъболекари. Те ни казваха, искаха да слагат съвсем други брекети. Тук доктор ми даде съвсем други, които за много бързо време ги изправиха зъбите и ги прибрах. Това. Είναι πολύ ευχαριστημένος γιατί έχουν πάει με πολλούς γιατρούς που λέγανε να βάζουν άλλα πράγματα και πόσο καιρό τα πάει και μπορεί να γίνει, μπορεί να μην γίνει. Много бързо се случват нещата. Αυτό που έχεις κάνει στη κόρη του ήταν πολύ γρήγορο και είδε το αποτέλεσμα πολύ γρήγορα. Εμίλ, σε ευχαριστούμε πάρα πολύ. Много ти благодарим.